ఈరోజు మీకు ఎంతో టేస్టీగా ఉండే చామదుంపల ఫ్రై చూపిస్తానండి. ముందుగా ఈ చామదుంపలను శుభ్రంగా కడిగేసుకుని కుక్కర్‌లో కాస్త నీళ్లు పోసి ఉడకబెట్టుకోవాలి. 3 విజిల్స్ వచ్చేదాకా ఉంచి కట్టేసుకోవాలి. తర్వాత కుక్కర్ వెయిట్ వచ్చిన తర్వాత తీసి కొంచెం చల్లారిన తర్వాత తొక్కలన్నీ తీసేసుకోవాలి. దుంపలు కొంచెం పెద్దవిగా ఉంటే నైస్‌గా కట్ చేసుకుని ప్యాన్‌లో నూనె పోసుకుని ఈ దుంపలు వేసి వేయించుకోవాలండి. మరి హైలో పెట్టుకోవద్దు, సమానంగా పెట్టుకుని వేయించుకోండి. అవి చక్కగా మంచి బ్రౌన్ కలర్ వచ్చి వేగిన తర్వాత కొంచెం ఉప్పు, కారం వేసి తీసేసుకోండి. ఈ చామదుంపల ఫ్రై చాలా బాగుంటుందండి. క్రిస్పీగా ఉంటుంది, చాలా టేస్టీగా ఉంటుంది. వేడి అన్నంలో ఇవి తింటే ఎంతో రుచిగా ఉంటుంది. తప్పకుండా చేసుకోండి. నేను మీ విజయ పన్నాల.